నూనెగా కల మనకు బోలు కాగితే వీడియో మెల్లది మెల్లగా ముందుగా చూసుకున్నట్టయితే పుష్ప ఇక్కడ రారా నేను ఇక్కడ పెద్దది ఉందా నాటి జార ఒకటే తెచ్చారు జార ఇంకోటి ఉండదు ఎన్న ఉల్లిపాయ ఇప్పుడు ఇచ్చాం అల్లుకో జింజర్ గార్లిక్ పేస్ట్ అల్లం పేస్ట్ ఇరప్ప ಎಲ್ಲ ಉಳ್ಕಿತ್ನಾಯೋಳ బోలడే సప్పుడు ఎక్కువ వీడియో ఆల్వేస్ వెల్కమ్స్ యు భయంకరం ఆడిది ఇజ్జంట బాగుంది చూడు మళ్ళీ ఇప్పుడు అంపా అల్ల మెల్లె బావన్లో ఎక్కడ కాకుంటాయి నీళ్ళు ఎడికెళ్ళి వచ్చినాయి మటన్లో మేక నీళ్ళు ఎరటుందో అలా పెరిగేటప్ప చాలా చిన్నది దోశ కూడా రాస్తే చూడాలి సార్ కటా తక్కువ దోశ కూడా మేడి కూడా అబాహారి అన్నట్టు చేతి చూపి నేను పక్కకెళ్ళంట మేము ఇక్కడ తీస్తాం అల్లం జింజర్ పేస్ట్ ఎందుకంటే వస్తున్నావు డాడీ ಇಲ್ಲ ಸಾಲಟ ಸಾಲಟ ಬರುತ್ತೆ ಉಪ್ಪಡು ಸಣ್ಣಪ್ಪ నలుపు తగినంత షామ్ మసాలా దొరుకుతుంది మసాలా పుడియం మటన్ మసాలా పుడియం గరం మసాలా ఏం లేదా వచ్చాయి నువ్వు కవిత చూడలేవు ఇంకా టేస్టింగ్ సాల్టా పెద్దగా అన్న ఏందన్న తెలియదు నిమ్మప్పు ఉల్లిపాయలు చూస్తారా మాడగొడతారా యూట్యూబ్లో మాడగొట్టే వీడియోలో మంచిగా ఉండదు ఎన్న నూనె నింపు పాయింట్ ఇప్పు ఏమన్నా వచ్చిందా ఎట్లా என்ன தெல்ல பால் பால் பிடிக்கும் அபி பிச்சு எந்த மட்டன் இருந்தா பால் கம்பல்சரி ரொம்ப மேட்ச் மிச்சி ஓதியோ ரொம்ப பால் முக்கியமா కొత్తిమీర ఎన్న కొత్తిమీర ఇండియాలో దొరకదు కొత్తిమీర ఇక్కడ పుదీనా కొత్తిమీర పుదీనా చెప్పు శ్రీకాంత్ అంచడం బాగా వస్తుందంట ఇక్కడ ఇక్కడ మిక్సీ కూడా పని చేయదు ఇట్లా చేస్తాడు చూడు సరికి సాయి ఎన్న గియా గియా దుర్గా గియా ఏమంటారు నువ్వు చెప్తున్నావు తగినంత చితికి పడును వేర్ ఇస్ చిల్లీ గ్రీన్ చిల్లీ వేర్ ఇస్ చిల్లీ నేను ఎవరిని అడిగినా విక్కీ దిస్ ఇస్ రెస్పాన్సిబుల్ వర్క్స్ ఐ యామ్ నేను దాంట్లో ఇన్వాల్వ్ కాలేదు అరే జాజ్కాయ చాపత్రి ఈ జాజ్కాయ చాపత్రి ఏడ తెచ్చినావురా రెండు రకాలు అవును కొద్దిగా లేట్ అయితే ಎಲ್ಲ గారె ఉడికియో నువ్వు ఏడున్నావు ఇప్పుడు వద్దా ఇప్పుడు నువ్వు ఏడున్నావు రా దంచు కవర్లో కట్టి పెట్టుకోవాలి వీడియో ఏంటదే కెమెరా అక్కడ దింపు ఒకసారి ఇక్కడ ఒక బండి అడ్డం పెట్టండి మార్చి ఎన్న ఉంటుంది
ఏం కదా కదా సీమేలకి ఇంత పొడవు లేదు అన్న కట్నం అట్లా ఏదో లేదు మరి. నేను వచ్చి నుంచి మొత్తుకుంటున్నా అదే మీ గురించి తహతహాలు ఆడుతున్నా నేను. నారే నా గురించి ఎందుకు నీకు మామ అనుకోండి అంత నలుగురి మధ్యలో లాగు లాగు అన్న గరమ సూపర్. ఆహా ఉల్లిపాయ వేసుకొని అలా తినాలి. 350 రూపాయలు వచ్చినాయి మన మంత్రాలయం.